वेलकम बैक टू पांडव मजा। आज भी तो एक इनका खास थे ना पाए कोई माने आज तो खुरी इनका खास थे पाए कोई माने ना काटी के ना स्टिंगलिश भी लोहा लगा लिशन देखाई दी बोले इन्हें उठाए के ना काटी लोभी काटी के ना यदि इनका गिरी लो खास तो ठेक यदि गिरी लो तो यदि गिरी लो देखाई दी वो यदि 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 सकी दे यदि प्रोट 50% निचना ना थकी से आरो यदि साइसले एफाली तो उठा ना तो यदि उलप हानि थकी कि ना चाहिए यू बरा मैं इफाले बरा इफाले आए कि ना यू काटिया शुरू हो सभी तो यदि यदि बरा आहा तो सभी तो चिंता तो दिखी से तो ना ओ फाले बरा आहा तो आहिसे यदि बरा खुली कि ना साइसले यू तक दे यू तक तो यू पाते পাকা চাফা করে কিনা ওলাই লৈছে তো ওলাটো এইটো আছে হানিটো হানিটো এইটো আছে চাবি পাকা হানিটো ইমান চাফা বড় ওলাই লৈছে চাবি ঠিকে আছে তো না হানিটো ইমান ভাল পৰা হানিটো এনেকুৱা ওলাই লৈ ওলাই লৈছে দে তো তো এনেকুৱা হৈ কিনা হানি ওলা পিছি দে কি এনেকুৱা কৰিব তো পাতা এনেকুৱা না কোণ্ঠা লগা পাঠা পাতা এনেকুৱা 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 লগাই ল'বি পাক্কা কোণ্ঠা লগা পাতা না এনেকুৱা লগাই ল'বি হ'লে তাইখান নাখচাব তাইখান লগা খৰ পোৱেলা খৰ দে নাখচাব নিমিতে এনেকুৱা পাতা লগাব লাগে এফালে বি চাবি এইটো লগা পাতা একদম ভাল পৰা এনেকুৱা কৰিব লাগে তো এনেকুৱা ঠোঙাটো পিছি পাকটো আমি এতিয়া মোৰ বালি বোলে ট্ৰেইনিং লৈ থকা আৰু এতিয়া বালি থকা গান কেকো আছে মৰম কৰি কিনে পাৰা দাগটো স্মোক নাজ্বলাবি জুই নাহালিবি এইটো স্মোকটো পিছি পাকটো এনেই ছাকচেছ হ'লেবিতো ঘৰতে পালে টাইম দে তাইখান স্মোক লগা চিন পাইছে এইটো পৰা চিৰি নহ'লেবিতো এইটো ষ্টিংলেছ হ'লেবিতো মৰি যায় তো আমি কাৰণ দুখ চুখ হোৱাহি আছে তো কাৰণে মৰম কৰি কিনে এইটো কিবাটো স্মোকটো না জুইটো না জ্বলাবি স্মোক না ফেলাবি তো খালি হাত পৰা এনেকুৱা লৈ ল'বি তো এনেকুৱা পৰা এনেকুৱা লোৱা ভিজিতে চাবি দে এতিয়াতো ইয়াতে নাপেৰা হৈছেতো না এফালে বি চাবি তো চাকা কোনটো ফালে ভাল হ'ব চাই কিনে এনেকুৱা পাকাইটো কোণঠা লগা পাতা ইয়াতে তাইখান লগা তাপাটো এনেকুৱা পোন কৰি দিবি এইটো এনেকুৱা হ'লে তাইখান তাই তাইখান লগা ভৰণা ঘৰতে নাখচাব কেতিয়াবি নাখচাব এইটো এনেবি কোণঠা লগা পাত্তা আছে তো এইটো পাচিতে কি কৰিব এনেকুৱা প্ৰ চাম্বাৰ না এতিয়াতো উঠাই উঠাই কিনে দেখাই দি আছে প্ৰ চাম্বাৰ এনেকুৱা তাপা দুইটা লৈ যাবি না তো পাক্কা প্ৰপলিচ লগাই কিনে ডপ্ৰতো দুইটাতে তাকচাম কৰিবি তো তৰবচা পাক্কা তৰবচা দুইটা বিতো প্ৰপলিচ পৰা বনাই ল'বি কুঞ্চালতে পানী অলপ হালি কিনে না পানী লগাই কিনে তো পোন কৰা পিছতে প্ৰপলিচ লগাই কিনে পোন কৰিবি প্ৰপলিচ লগাই কিনে এইটো কভাৰটো কৰি ল'বি
aro etu chinta hawa na khosibo nimiti etu hani cover para etu propolis ko etu para aro bon guribi to bachote eneka silo tip olibido silo tip olibido black tip olibido bhal para jolai lobi eneka na bhal para saba etu bon hoi kina ase na dui dabe to eneka hoise etia kina koribo এতিয়া দুইটা দেবী চা চৰু হৈছে চাবি দুইটা দেবী চা চৰু হৈছে আচল লগা কুইণ্ড ইয়াতে হালি লৈছে নিজে দে এতিয়া ওলাবলে থাকা কুইন লগা চেল ওলাই থকাটো ইয়াতে এইটো লগা টাপাতে হালি লৈছে তো এনেই দুইটা দেবী চাই আছে কেলে মানে নিজে ভালে নিজে বালে তাইখান লাগা পড়না ঘরে তো আমি কুন্থা লাগা পাতা লাগাই লৈছে এনেকা না তো চাবি এতিয়া তো এনেকা না খুড়ি এনেকা লাগাই কিনা হক করে কিনা রশি লাগাই কিনা হক করবি এতিয়া ওচরতে এনেকা রাখি দিলে মানে সব যাই যাব তো এতিয়া তো ইটু লাগা দুটে মিশন অলসো 100% সাকসেস আছে কই কিনা জনাই দি আছে এই এতিয়া এক পাচিয়া ঠাহি আছে খরচায় কিনা চা চা পাক খা কিনা সাম দে তাইখান লাগা দুই দি এতিয়া ফরিজের বাহারে ওলাই কিনা থাকা খান মরম আছে তো তাইখান পুরো আহে বলে দিয়ে কিনা সাম দে দুই দি ক্লোজ হওয়া পিছিয়ে আহে কিনা ঘরটে লুয়ে যায় কিনা শিল্টার ভাল বড়া ঘর পড়া দি দিব কয়ে কিনা এইটো লগা এপিসোড ইয়াতে পড়া খতম করে আছে থ্যাংক ইউ।